তসলা খাল। এই নদীটা হচ্ছে কাটাখাল নদী। এখানের ভয়াবহতা দেখেন, কত ভয়ানক রূপ নিয়েছে। এখানে রাস্তার উপর দিয়ে জল যাচ্ছে। বস্তা দিয়ে প্রোটেকশন দেওয়া হয়েছে, যাহাতে পুরো প্লাবিত না হয়। তারপরে বস্তার উপর দিয়ে জল বইছে। এই বন্যাটা হচ্ছে এই মাসের দ্বিতীয় বন্যা। আমি পুরা কিছু জায়গা, এইটা হচ্ছে একটি মসজিদ, পুরানা একটা মসজিদ। কিতা খবর, ভালা আছো? হ্যাঁ, লাইভ ভিডিও করিয়ার। হ্যাঁ? হ্যাঁ। হ্যাঁ। গোয়ালা আইলো নি? সুশান্ত চারজন। হ্যাঁ। তবে এটা জয়কৃষ্ণ। তারা চারজন আসলে, ইনভেস্টিগেশন করিয়া দেখছেন। জানি না কিতা, তবে রিপোর্ট দিতে হবে। তো দেয়াল তো ওটারা আমি একটু খেয়াল করবো। লাইনটা এখন প্রত্যেকটা ওয়েল্ডিংর ফুল, এটা মানুষ ঘর ছাড়া। এখান তো তসলা। হ্যাঁ। মানে কাটাখাল নদীর পানি। মানে নিমাইচান্দপুর দ্বিতীয় খণ্ডে কাটাখাল নদীর তসলা খাল। মানে 25-30টা ঘর মানে ড্যামেজ হইয়া। ও দেখি তো রাস্তার উপরেদি পানি যার। ও, পানি যার। তারা ইনভেস্টিগেশন করছে, কিতা করে তারা জানে। আটকি তো না। এই জায়গাটা। গত ভাংনি ও বাড়ি ভাঙ্গিছিল। ও তো অগু ভাঙ্গা নানি। গত ভাংনি ও বাড়ি ভাঙ্গিছিল। এখন ও বাড়ি ভাঙ্গিছিল। ও দেখো যারা, ও দেখো। আটকি তো না, ও নু দশ পড়ের। পানি যদি এরকম থাকে, তে এই বানটা আটকা বহুত মুশকিল। ইধারে দিতেন না নি? বলে, ইটা উগার দি বড় বড় বস্তা দেবা, আর বাদেও কুনতা মানে না। মানতো না তো। ইটা নয়া মাটি নানি। এগু খাইলে আইতু গেলে, ইটা শক্ত লাগে। হ্যাঁ? কোনো পানির বাড়ি আছে না? দেখি আইছো নি বাজু? তে অন্য জায়গায় যাইতাম কি নি? চলো। এখন অন্য জায়গায় যাই গিয়া আবার, নায় নি? এখন নতুন পথ অইলো হবায়। আমরা নিউজ করলে খানা বুঝলাম, বুঝলাম না। ঘরে খানা আসলে আমরা আইলাম। কোন খানা আসলে? ইটা কাম শেষ করে, ইটা গেলেও হবায় লামিয়া যাইতে পারবায়। হবায়। না, হো ভাই, বাড়ি ভাই। বাড়ি ভাই। ইটা বস্তা কত করি ভরা? নিজর জান বাঁচা, সরকারে দেন না নি? ও, ওখানো আইয়া ওলা করছইন নি? ও তো, আমরার ইতার তো ইপারো, ও তো বস্তা দের, পয়সাও দের। না, এখনো ও যে ইএন্ডি আছে না নি? ইএন্ডির সব বস্তা ভরলে একটা বস্তা 20 টেকা না হতো। ওলা বস্তা ভরা। না, এগু সরকারি তো, সরকারি স্যাংশন। তে তো তুমি যদি নেও না, তা এগুন তারা নিবা কি? এগুলো সরকারি স্যাংশন। ইনো আইয়া দেখছে বিপদি তারা বেশি। ও মনে হয় কইছে বস্তা নেওয়ার বড় দেও। আর পয়সা এগুন তারার। ওটা বস্তা। আমরার ইপারো যে ইএন্ডি উফরেদি কোনো জায়গাত পানি যাইতো চাইলে তো বস্তা দের, পয়সা দের। পয়সা দিছে না? পয়সা না, তো বাদে পয়সা দিত, কাম শেষে। ইটা নগদ পয়সা। না, ইটা নগদ পয়সা। ইটা লগে লগে মানুষ লাগার। হ্যাঁ। 500 বস্তা অলরেডি নিয়ে গেছে এখন। মানুষ বিপদি না তো, তারা বিপদি এখন। তারা ভরতেও লাগবো। তারা, আমরার ইএন্ডি তারা নি, এরপরে ও যে ইটা সব সময় তারা ট্রলও আছে, রাত দিন 24 ঘন্টা তারা ডিপার্টমেন্টর মানুষ আছে, যাতে কোনো রাস্তা কোনো থুড়া পানি যাওয়া ধরছে, ও লগে লগে বস্তা দের আর মানুষ লাগার। আমরা ইনো মানে ও একটা বস্তা 20 টেকা। আমরা ইনো 20 টেকা। ও হান্তাই নিয়ে ফেলানে 40 টেকা। ইটা নগদ পয়সা তো। নগদ পাই না আমরা, ও মাতারি, আমরা ইটা এই পয়সা তারা তুলিয়া তারা মারি দিবা তো। দেখছইন বিপদি মানুষ আনি তারা করতেও লাগবো। হ্যাঁ। তার মানে তসলা খালর, নিমাইচান্দপুর তসলা খালর মানুষরে ইটা একটা ঠগানি। যে পয়সার কথা নাই, খালি বস্তা ভরা। ওই! ও ভাই, বন্ধুদি গেলে তো মাটিজুড়ি ভাই বারে ইয়া, আর সময় কোনো ইয়া গেলাম কি? আর হিবাজু ভাই তো যাওয়ার দরকার নাই। আবার যাইব। রাস্তা ঘুরাই আছে বুঝে শুনছি। রাস্তা ঘুরাই আছে। রাস্তা ঘুরাই, কিন্তু বেশি পানি হইতো না, কিন্তু আটু পানি হইবে বেশি। আটু পানি হইলে বাইক লিয়ে যাওয়া যায়। রাস্তা বালা তো। না, ব্লক না নি? না, না, ব্লক, ব্লক। ঠান্ডা পানি না নি? ঠান্ডা, গুলার পানি তো। পানি বাড়িছে তো। ও মাত্র আমরা যে 5 মিনিট আগে যে গেলাম, পানি বাড়িছে না নি? 5 মিনিট আগে তো এইভাবে পানি গেছলো না। না, পানি বাড়িছে তো। ও যায়, ও যায়। ও সৈদুল, এদিকে পানি আসলো না তো। ই পানি অতটা আসলো না। তাহলে ভালা আছো? পানি বাড়ের। সোনাকল, ও গাঙ্গো পড়ি যাইবায়। ইটা কাম আইতো না, সোনা। ইটা কাম আইতো না। না, ইটা কাম আইতো না। ও বস্তা আনিয়া দেও। যেন আইয়া সরকারে করতো, আমরা হুদাও গিয়া খালি দেখবায়। সারাদিন খালি অন গ্রুপ, অন গ্রুপ, ও আইজ 2 দিন থাকি। এরপরে ট্রাকর ট্রাক মাটি আনি খালি ফালার। যেখানে প্রোটেকশন দিত, ওইখানে দেন না তারা। প্রোটেকশনের জায়গা, 1100 পরিবার অনো পানির তলে ডুবিয়া। আমরা অনো যাও না, ইএন্ডি দেখবায় খালি তারা ডিপার্টমেন্টর মানুষ। বাংলাদেশে গিয়া। না, মাইর না, তারা করে কিতা? লগে লগে বস্তা আনে, মানুষ লাগায়। একটা বস্তা ওলা বস্তা 20-30 টেকা। হ্যাঁ। শেষ হইছে। আইজ শেষ হইছে পানি, কাইল ভরি দিছে। লগে লগে ভরি দিছে। হ্যাঁ। ইবায় পানি বারো নি? না। ইবায় থুড়া থুড়া যার। এন্ট্রির ভিতরে পানি আছে। এন্ট্রির ভিতরে থুড়া থুড়া এটা ওলা। এরপরেও তো তারা ডিপার্টমেন্টর মানুষর অভাব নাই। কোনো অবস্থায় যাতে না ভাঙে। মোটামুটি কাইল থাকি টাক লাগাইয়া মাটি ভাঙার বস্তা ফালার, হ্যাঁ? ইগুর নাম জানি না, ইগু বাড়ি লালাঘাট। কাইল থাকি বেটা বস্তা রাং ফালাইয়া, ইয়ে করিয়া, মানুষ লাগাইয়া। আচ্ছা, আমরার যে ও ই ভাঙ্গার যে নানি, যেভাবে কেন্দ্র সরকারে গুরুত্ব দিছে, ইতাত আরো বেশি দিতো আছলো। কারণ আমরার ইগু অত ভয়ানক নায়, ও তো ভয়ানক। ভয়ানক আছলো, আমরার ইগু ভয়ানক আছলো। না, থাকলেও নানি, আমরা ইতাত মানুষ কম তো, ই সাইডও মানুষ কম, কিন্তু ই সাইডে দেখো, হামাইলে কত মানুষ ক্ষতিগ্রস্ত, শত শত গাঁও। শেষ। স্যার, কিতা খবর? কোন দিকে? যেতে পারবায় নি ভাই? নৌকা আছে না নি? হ্যাঁ। এখনকার মতো ভিডিও এখানে সমাপ্ত করছি। আবার নতুন একটি জায়গায় নিয়ে আবার যাব। আপনারা দেখতে থাকুন, সঙ্গে থাকুন। ধন্যবাদ। আচ্ছা, কত লাগবো? আমি দেখিলাই, দেখিয়া কইবো আমি। ফোন করিও, তাহলে আমি দেখিলাই। আচ্ছা, আমি পরে ফোন করি। এখনকার মতো ভিডিও এখানে সমাপ্ত করছি। আবার নতুন একটি জায়গায় নিয়ে যাব। ধন্যবাদ।